హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రిషీస్ వరల్డ్. మేము 1 వీక్ బ్యాక్ ఒకటి ఆర్డర్ పెట్టామన్నమాట. అది ఇప్పుడు వచ్చింది. అది ఏంటిదో ఇప్పుడు మీకు చూపించబోతున్నాం. ఇవి మినీ కుకింగ్ సెట్ అనమాట. యూట్యూబ్లో ఇలా పెట్టడానికి మేము మినీ కుకింగ్ సెట్ ఆర్డర్ చేసాం. ఇందులో ఏమేమి వచ్చినాయంటే ఇక్కడ ఒక చిన్న బిందె, బకెట్, క్యారేజ్, ఇలా హాట్ బాక్స్ ఏమైనా పెట్టుకోవడానికి హాట్ బాక్స్ లాగా, ఇంకా అన్నం వండడానికి, ఇంకా కర్రీ చేయడానికి. ఇక్కడ ఒక పెద్ద బాండీ ఇచ్చారనమాట మనకి ఫ్రైస్ ఏమైనా చేసుకోవడానికి. ఇది కూడా ఫ్రై ప్యాన్ అనమాట, మనం ఫిషెస్ ఫ్రై చేసుకుంటాం కదా అట్లాంటివి. అండ్ పక్కన మనం మిక్సింగ్ చేసుకోవడానికి మిక్స్ బౌల్స్ ఉంటాయి కదా అవి. ఇంకా ఇవి వచ్చేసి ఇది దోశ పెంక, ఇది మళ్ళీ ఏమైనా ఫ్రై చేసుకోవడానికి. ఇంకా ఇది వచ్చేసి 1 ప్యాన్, మనకి ఏమన్నా తాలింపు వేసుకోవడానికి కానీ, ఏమన్నా ఇట్లా కొంచెం వేయించుకోవడానికి కానీ ఏమన్నా, ఇలా చాలా బాగున్నాయి. ఇది వచ్చేసి తాలింపుకి సపరేట్గా. ఇంకా ఇది వచ్చేసి మనకి ఇప్పుడు బూందీ చేసుకోవడానికి ఉంటుంది కదా, ఇలా అనమాట ఇది. అండ్ దీనికి వచ్చి ఒక చిట్టి మూత వచ్చింది, ఇది చాలా బాగుంది. అండ్ పక్కన కూడా ఏమన్నా ఫ్రై చేసుకోవడానికి. ఇంకా ఇక్కడ మనకి 2 ప్లేట్స్ ఇచ్చారు ఏమైనా పెట్టుకోవడానికి. ఇది ఇడ్లీ అనమాట, ఇడ్లీ వేసుకుంటాం కదా మనము అది. అండ్ ఇది వచ్చేసి గుంత పొంగనాలు, బాగుంటాయి గుంత పొంగనాలు, నాకు చాలా ఇష్టం. అండ్ ఇది పోపుల డబ్బా. ఇంకా ఇది వచ్చేసి మనకి ఏమన్నా ఉప్పు కారాలు వేసుకోవడానికి. ఇది వచ్చేసి ఒక చిన్న కప్, ఇంకా సాసర్ వచ్చింది. ఇది వచ్చేసి చపాతీ చేసుకోవడానికి. అండ్ పక్కన వచ్చేసి మనకి ఏమైనా గ్రేట్ చేసుకోవడానికి. ఇది స్మాషర్, ఇంకా ఇది లెమన్ స్క్వీజర్, స్పూన్. అండ్ ఇది కూడా ఒక తాలింపు చేసుకునే గిన్నె అనమాట. ఇది కర్చీ, ఇది కూడా ఒక స్పూన్, చిన్న స్పూన్. ఇది మీకు తెలుసా ఏమన్నా ఏంటిదంటే ఫ్లవర్ స్వీట్స్ ఉంటాయి కదా అది. ఇంకా ఇది వచ్చేసి మనకి జల్లికంటే, ఒక సాంబార్ పెట్టుకునే గంటే, ఇంకా అన్నం గంటే, స్టవ్, ఇంకా ఇలపీట. ఇవన్నీ బాగున్నాయా? ప్లీజ్ సబ్స్క్రైబ్.